이거 생일 축하해. 너 여행 가서 잘 썼어. 고마워 잘 써줬어. 안 좋더라고 이거. 퍼펙트 휩. 오설록 티 8종이고 그럼 티 좋아해 나. 그리고 쇼핑백은 페리카나야. 아무래도 내가 페리카나를 좋아하다 보니까. 고마워요. 이거 귀여워. 루이비통 쇼핑백 들고 가려다가 엄마한테 걸려서 혼났죠? 그걸 왜 갖고 와 어머니 거를. 아이 간지나잖아. 술이네. 나도 500이술이야. 생일 축하합니다. 감사합니다. 색깔 똑같네. 짠. 저 뭐예요? 그 물이야? 이거 물이야? 보리물인데? 색깔 똑같지? 난 오메기술이다. 괜찮다. 오메기술이다. 잘 만들겠다. 오메기술이다. 그러면은 밥으로 뭘 만들어주면 좋겠냐라고 하는 거야. 그래서 그냥 그런 거 있잖아. 이게 지금 오른쪽부터 유부말이 육회고요. 번째로는 파슬리 면에 가리비 감자랑 소화 올라왔고요. 그리고 세 번째로는 샤키젤리라는 돼지 목살에는 저희가 꽃감젤리랑 크림치즈 같습니다. 오른쪽부터 유부말이 육회 먼저 담았습니다. 나 먹기 전까지 먹을 수가 없어. 맛있겠다. 먹는 거를 좋아하세요? 내가 오늘 인성 문살 봤거든? 나는 그래서 나의 동거에 나 와사비 안 먹고 있었네. 아니 어차피 구운권 거기서 물 시키고 간장 찍먹이 그러니까 사시미 오마카 스시 오마카세보다 그러니까 스시 오마카 한 되겠다. 야 사줘. 야 900개 카톡 줘봐. 맨날 약간 소소하게나마 이제 기술을 배워볼까 이런 것들에 대해서 고민 중이에요. 와사비가 셌군? 이 집 와사비 잘하네. 그래가지고 사기 그릇 해주던데? 괜찮아. 그릇은 묶여도 돼. 막 케이크 나 배부르다고. 짜게치를 위한 빌법이라고 엄마가 짜게치 못 먹는다고 이거 너무 귀엽다. 고크통 숙성한 거거든요. 40도예요. 한 단. 원래 여기에 나오는 페어링 술이거든요. 와, 엄청 그득그득. 영롱해. 감사합니다. 와 맛있어. 이인실이 따로 해? 화장실 안에 있어. 뭔가 이 사람들의 루틴이야. 난 속도를 진짜 많이 바뀐 게 있어. 그냥 인티. 꼬막이 엄청 많네. 감사합니다. 맞아, 근데 나도 회사에서는 반박 그래서 얘네가 연차를 고3 때, 아니 고2 때 교복 입다가 남자애가 이렇게 이쁠 일이야? 여러분도 어린데 혼자서 한 병 반째 먹고 있네요. 근데 이제 서로의 그런 연애관이나 결혼관을 얘기를 했는데
감사합니다. 외국에서 진짜. 계속 찍고 있거든. 이직을 곧 하기 직전. 왜 이렇게 힘드냐? 이제 입사 면접까지 갔어. 어떤 영상이랑 짜잘한 거 내가 슈슈 뭐 이런 거. 고기도 했어. 고기 들어있어. 오이 아니야. 오이. 아주 센터라고. 오이 좋아할 거. 맛있게 잘 먹을게. 자, 야, 내가 소주 넣을게. 그래, 소주 넣어. 안 건져 먹구나. 혼자서 한번 해볼까? 그거 약간. 이건 뭐야? 뭔데 어디 경영이 너는 여전함을 한 적은 없으니까 그 친구가 좋아지진 않아 보네. 뭐야? 더 멋진 변화의 시작 프로야보에서 탑승 관련 안내 말씀드리겠습니다. 10시
음식을 해서 마늘이랑 좀 넣어주세요. 소금이요? 네, 소금이랑 마늘이랑 이걸 넣고 야채를 설탕. 좀 푸는 거예요. 그래서 절대로 참기름. 마음은 설레고 서둘러 뭐야? 뭐야? 뭐야 이거? 설탕? 아이 마. 아야, 야, 네 손, 야, 이거 빼. 아이고. 아니야. 제가 아야야, 야. 뭐야?
여기요. 놓으세요. 힘들어. 살. 아야, 야. 하지 마. 응. 하이파이브. 하이파이브. 피피피피. 발톱 세우지 마, 임마. 띵띵띵띵띵띵띵. 띵띵띵. 와와와. 띵. 길어져라. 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 하이파이브. 띵띵. 띵. 예예예예. 뿅. 뿅뿅뿅. 아야. 이씨. 좋네. 안 죽었나? 맞나 이거? 왜? 요리 아닌데요. 아니 레인지 아니 레인지 이게 뭐야? 레인지 뭘 선택하는데? 아니요. 이게 뭔데? 아, 지레인지 69는 뭐야? 이분이나는 안 할 건데요. 아 몰라. 이거 맛을 다양한데 이거 형님 쌈 진짜 기가 막혀. 그냥 거기 굽느냐고 고기능성 프리미엄하고 블랙이야. 배불른데? 안돼 안돼. 그러니까 딱 그리고 차이를 따라서 이렇게 감당하고 그래도 이 남부 쪽에서는 귀가 빨간데? 엄청 추워서 진짜 추워서 자꾸 흔들려. 미안.
이런 식으로 진행될 예정입니다. 여러분.